হ্যালো গাইস, আসসালামু আলাইকুম। কেমন আছইন? নিশ্চয় আপনারা ভালা আছইন। তে আজকে আমি উপস্থিত অইছি, দেখরায় আপনাইন্তে এখানো আমি আইছি। তে আমি তো বউত দিছি রাস্তার ভিডিও, যাতে কন্ট্রাক্টরে কিলা ঠগিয়া গেছে, আর উচা করি দিতো, থুড়া উচা করি দিতো, তে আমরার পাবলিকর থুড়া সুবিধা অইতো আছলো। তে আমি বেজান তো দিছি ই রোডর ভিডিও, তে আজকে দেখিলাও কত কষ্ট মানষর, আরো থুড়া পানি পড়লে ই বাজুর রাস্তা বন্ধ অইযিবো। তে আমরার তো চান্দো কপাল থাকবো, আপনাইন্তে দেখবা আমরার চান্দো কপাল, আমরার তো নৌকার কপাল, আমরা নৌকায় দিয়া বাইয়া যাইমু আর আইমু। ইরবার ভিডিও বানাইয়া দিয়ার। আজকে যদি কন্ট্রাক্টরে থুড়া উচা করি দিতো ই রাস্তাটা, তে আমরার কষ্ট অয় না। খালি ওটা বুলাইছে, আর অউ অনো একটা বুলাইছে, আর অউ অনো সামনে আর একটা বুলাইছে, দেখাইমু আপনাইন্তরে। অউ দেখিলাইন কত কষ্ট। তে আমরার চান্দো কপাল আছে, চিন্তা করিও না, নৌকাত কপাল। আমরা নৌকা চালাইয়া আইমু আর যাইমু। মনো কয় তে শেয়ার করিও, আর মনো কয় তা করিও না, কুনু অসুবিধা নাই। অউ দেখাইলাও থুড়া। অউ ভাই চাও, মানুষ লেংটা অইয়া আইতরা, অউ ভাই দেখরায়নি, লেংটা অইয়া আইতরা। তানরও আটু পানি অইগেছে। আর অউ দেখরায়নি আইতরা, সবে তো ব্রিজ অনো বানাইন, অইলে কেউ আর রাস্তার কমপ্লেইন করইন না। কেউ রাস্তার কমপ্লেইন করইন না। আইজ যদি রাস্তার থুড়া মাটি উচা করি দিতা, তে তো আমরার সুবিধা অইতো। আর থুড়া জল বাড়াইলে আমরার সুবিধা অসুবিধা অইযিবো। আপনাইন্তে দেখইন, আমি তো রাস্তা ওইখানে দিছলাম, যেন ব্রিজ ভাঙ্গিয়া গেছেগি, ইটা ডুপ্লিকেট কাম করিয়া গেছে। অউ এখনো দেখো না, ইটা ডুপ্লিকেট কাম করিয়া গেছে। অউ একটু মাটির লাগি আমরারে কত কষ্ট ফালাইছে। দেখো, অউ চাও গাড়ি, ইটা তো গাড়ি সব বুড়ি দিবো, কেউ মরবো, কেউ বাঁচবো, ইটা তো কে রিস্ক লইবো? তবে ই রাস্তার আমি অনেক ভিডিও বানাইয়া দিছি আপনাইন্তরে। ই রাস্তা অইলো আমরার ভবিষ্যৎ। সবে জানইন, যেন সাদরেখাল থাকি রাজাটিলা ধরো চৌরঙ্গি পর্যন্ত আমরার ইটা ভবিষ্যৎ। এনে আমরা অউ সব মানুষ ওদিকে আবা যাবা 24 ঘন্টা। তে এখন দেখইন ছোটো মোটো ফ্লাডর কারণে ইটা ডুবিয়া গেছেগি। আজকে যদি আমরার ই রাস্তা যদি মাটি থুড়া উচা করি দিতা, তে আমরা ভবিষ্যতেও ভালা অইতো, আর আমরা ই পানির কষ্ট করতাম না। এখন দেখো, এইদিকে আছে border road, border road তো আমরারে বাস দিতে দিতো নায়। আরো যদি এক হাত জল বাড়ি যায়, তে আমরা আর যাবা বন্ধ অইযিবো। তে আপনাইন্তরে দেখাইছি, হউ দাউদর খালও দেখাইছি, আস্তা রাস্তা ডুবাই শেষ। অউ অন থাকি যদি ধরো, কিন্নখাল থাকি যদি রাজাটিলা থুড়া উচা করি দিতা, তে আমরা যাবা আবার সুবিধা অইতো। আজকে দেখো, যদি গাড়ি একটা অনো যদি পড়িয়া মানুষ মরে, ই দায়টা কেরগে অইতো? আগে তো আমি রাস্তার দিছলাম আপনাইন্তরে, রাস্তা পিছও একটা ডুপ্লিকেট কাম করিয়া গেছইন। আর এখন যদি থুড়া থুড়া মাটি দিতা ওটার উপরে দিয়া যদি আমরার ব্রিজটা করতা, তে আমরার ই সাইডর মানুষ একারে লেবার হুতা থাকি লইয়া আর একদম চৌরঙ্গি পর্যন্ত মানষে ওইদিকে আপ ডাউন করে। তে কেউ কেউ কইবা, আমি ভিউজ পাইবার লাগি আমি ভিডিও বানাই। যে মিছা মাতিবো তার আইজকাইল ভাত আছে, যে হক মাতিবো তার ভাত নাই। তে তার কারণে আপনাইন্তে দেখিলাইন, অউ দেখইন মানষর কষ্ট। আর তো দাউদর খালর ভিডিও আপনাইন্তরে দেখাইছি, আর দেখবা কিভাবে মানুষ কষ্ট করি আইতরা, গাড়ি নষ্ট অইলে ইটার দায় কে লইতো? আজকে যদি আমরার ইটা ভরিয়া যদি দেওয়া অইতো মাটিটা, তে গাড়িটা ডুবে না আর পানিও অয় না। তে দেখইন আপনাইন্তে, ভালা লাগলে ভিডিওটা শেয়ার করি দিবা।